자, 여러분 이제 그 약물 복용하시고 이제 약의 부작용에 대해서 많이들 궁금해하시고 또 이미 경험하신 분들이 또 이것 때문에 힘들어하시는 분들이 있을 것 같아서 좀 정리를 해드릴게요. 우선 아무래도 더 처방이 많이 될 것으로 예상이 되는 챔픽스를 먼저 설명을 드리면 뭐 모든 약이 마찬가지지만 부작용이 전혀 없을 수는 없겠죠. 제일 흔한 부작용 먼저 말씀드리면 챔픽스의 흔한 부작용은 조금 속이 메슥메슥 조금 소화가 안 되는 것 같고 울렁울렁거린다 라는 거를 호소하는 분들이 꽤 많은데요. 보통 10명 처방하면 한 2분에서 3분 정도가 해당이 되고요. 그 다음 두 번째는 조금 이렇게 잠이 잘 안 온다 또는 잠을 자긴 했는데 꿈을 너무 많이 꿔서 막 생생한 꿈을 꿔서 밤에 잠을 자긴 했는데 깊은 잠을 못 자고 잠 잔 것 같지 않다. 이런 두 가지 요소가 제일 많은 것 같습니다. 자, 그래서 요거를 해결하는 방법은 이런 인지 현상을 경험하시면 이게 약의 부작용일 수 있겠구나라고 여러분들이 이제 기억하시면 되겠는데, 첫 번째 이제 구역이나 이제 구토, 심하면 토할 수도 있어요. 그거를 해결하는 방법은 가능하면 뭔가 음식을 먹고 바로 약을 드시는 게 좋겠다. 하루 2번 드셔야 되니까 아침 식사, 저녁 식사 하시고 바로 드시는데, 특히 이제 뭐 젊은 분들 아침 많이 안 드시죠. 그런 경우에 그냥 약만 먹었다가는 속이 울렁거릴 경우가 더 많아지니까 간단하게 뭐 빵이나 우유 한 잔 또는 과일 몇 쪽이라도 좀 드시고 약을 드시는 게 좋겠고요. 만약에 그렇게 했는데도 불구하고 속이 울렁거린다 그럴 때는 어떻게 하느냐? 그때는 대개 첫 일주일 약은 0.5ml 적은 용량을 쓰기 때문에 그런 일 거의 없으실 거고요. 이제 둘째 주 금연 D-Day에 사용하는 파란색 1ml짜리 약부터가 이제 그런 현상이 나타나는데, 그 약이 약간 오이시 같이 생겼기 때문에 가운데를 똑 자르면 잘라지거든요. 그래서 그 약을 아침에 반 개, 저녁에 반 개 이렇게 용량을 좀 스스로 줄여서 드시는 방법이 있습니다. 그렇게 하면 그 구역 나는 것이 거의 다 사라질 수가 있고요. 그렇게 해도 힘들다. 그럴 때는 이제 SOS, 여러분이 그 처방 받으신 의사 선생님께 상담을 하셔가지고 좀 속이 덜 울렁거리게 하는 위장운동 촉진제 같은 걸 좀 같이 병용 처방해달라고 해서 드시는 것이 좋겠습니다. 꿈이 많은 경우는 이건 뭐 사실 좀 그냥 약간 생생하고 뭐 어떨 때는 남자들은 좀 에로틱 드림도 있다 그래서 그냥 즐기셔도 되겠지만, 너무 힘드시면 저녁약을 조금 땡겨서 일찍 드시는 방법 하나 있고요. 그것도 힘들다 그러시면 뭐 흡연 욕구를 잘 보셔가지고 흡연 충동이 이게 심하지 않다. 이제 한 2, 3주 지나서 그러면은 이제 정 너무 힘드시면 아침 약만 먹고 저녁 약은 좀 건너셔서 그 대신 이제 의지력을 더 강화시키셔야 되겠죠. 그렇게 하는 방법도 있겠다. 자, 그 다음에 이제 부프로피온이라고 하는 약, 이제 항우울제로 개발돼서 또 금연약으로 쓰이는 두 번째 약물인데, 이 약은 이제 주로 뭐 흔한 부작용이 입이 마르고 구강 건조증, 좀 구갈이라고 그러죠. 그 다음에 역시 불면증이 흔합니다. 그래서 그런 경우에 뭐 결국 입이 마를 때는 뭐 다른 방법은 없고요. 원래 물 많이 마시는 거를 권장드렸으니까 물, 차 많이 드시고요. 그 다음에 불면증은 너무 힘드시면 의사 선생님과 좀 상의를 하시고, 또 조금 치명적인 조금 안 좋은 부작용으로 이 부프로피온이 그 경기라 그러죠. 경련을 가끔 합니다. 아주 드물지만. 특히 이제 그런 간질성 질환을 갖고 계신 분들이 그런 경우가 더 그런 게 또 촉발할 수 있기 때문에 그런 분들은 조금 주의해서 약을 사용하시는 것이 좋겠다. 그렇게 말씀드리겠습니다. 자, 여러분 이제 금연 잘 하고 계시죠? 사실 힘들죠. 매일 뭐 1시간에 한 번씩 담배 피고 그거로부터 위로받고 하던 거 지금 안 하려니 뭐 굉장히 괴로우실 겁니다. 아마도 금단 현상이라는 것들을 다들 경험하고 계실 건데요. 이론적으로는 금연 약물을 복용하시거나 패치를 붙이거나 껌을 씹으시는 분들은 훨씬 덜 하실 거고요. 아마도 이제 제일 힘든 분들은 그 자가 금연하시는 분들일 거예요. 근데 뭐 3가지 경우 다 공이 다 금단 현상이 생길 수 있습니다. 제일 힘든 거는 첫 24시간에서 한 72시간이 가장 힘들고요. 그 다음에 한 일주일까지는 그 힘든 게 지속이 되고, 사실 근데 길게 가도 3주 정도가 지나면 그런 육체적인 금단 현상은 거의 다 사라진다고 사실 돼 있거든요. 그래서 한 3주 정도만 좀 잘 버텨주시면 좋겠습니다. 뭐 대표적인 금단 증상은 초조함, 그 다음에 집중력이 떨어진다, 또 잠이 잘 안 온다, 뭐 머리가 아프다, 또 뭐가 있을까요? 배변이 잘 안 된다, 이런 분도 있어요. 담배를 끊었더니 이게 뭐 하루에 한 번씩 화장실 갔었는데
지금 3일이 지났는데 똥을 못 쌌다. 이렇게 얘기하시는 분도 있어요. 그 정도로 이게 뭔가 몸에 급격한 변화를 가져오거든요. 자, 마지막 예만 들어볼까요? 왜 배변이 안 되냐면요. 담배를 피면 그 도파민이 나오면서 진정 효과가 있으니까 마음이 진정이 되니까 여러분 이제 아시겠지만 우리가 몸이 막 긴장 상태거나 예를 들면 전쟁터 같은 데서 쉽게 대변이 나오겠어요? 긴장하면 잘 장운동이 활성화가 안 되는 거거든요. 교감신경이 활성화되면. 근데 이제 담배를 끊었으니까, 담배를 안 피니까 마음이 긴장도가 올라가니까 아무래도 배변이 힘들어지는 거예요. 그럴 때 한 대 피면 시원하게 나오겠죠. 근데 그건 안 되죠. 그러니까 그런 여러 가지 금단현상이 생길 수 있는데 아무래도 이제 약을 먹거나 패치를 붙이시는 분들은 그런 것들이 훨씬 덜 하실 거고요. 그럼에도 불구하고 그런 게 생기면 뭐 원론적인 치료를 하실 수밖에 없습니다. 물을 많이 드시고 그 다음에 신선한 채소, 과일, 야채를 많이 드셔서 좀 배변의 양을 많게 만들어서 이게 물리적으로 많이 나올 수 있도록 하는 방법 제일 좋고요. 불면증은 어떻게 할까요? 불면증은 따뜻한 우유, 그 다음에 수면 환경을 좀 다시 체크하시고 이렇게 하시면 되겠고, 물론 그걸로 다 해결이 안 되면 가까운 병원에서 이렇게 잠깐 단기간이니까 한 3주 정도 그 안에만 수면제를 잠깐씩 사용하시는 방법도 사용해 볼 수 있겠고요. 잠을 조금 못 잔다고 해도 너무 억울해하지 마시고 이게 하나의 과정이다 이렇게 생각하시고 기쁘게 잘 받아들이시면 좋겠습니다. 보통 이제 좀 머리가 아프다, 집중력이 떨어진다 이럴 때도 물론 타이레놀 같은 약에 의지하는 방법도 있겠지만 특히 이제 집중력 같은 경우에는 보통 저희가 권하는 거는 은단이나 껌이나 아니면 요 금연 기간 동안만이라도 니코틴을 대신해서 집중력을 높여줄 수 있는 이제 카페인이죠. 그러니까 커피나 아니면 녹차 이런 것들을 좀 잘 활용하셔가지고 그 기간을 좀 이겨주시는 그런 지혜가 좀 필요할 것 같습니다. 자, 명심해야 될 거는 지금 여러분의 그 괴로움, 금단 증상이 금연 기간 내내 100일간, 1년 내내 지속된다면 아무도 못 끊죠. 그렇게 힘들면 어떻게 하겠어요. 근데 요거는 일주일이 고비고 3주가 지나면 해결될 문제다. 시간이 해결해 준다는 생각을 가지고 임하시면 여러분 충분히 잘 참아내실 수 있을 것으로 믿습니다. 자, 금연을 했는데 담배를 필 때는 오히려 감기 걸렸을 때나 기침하고 그랬지 그렇게 내가 불편한 걸 못 느꼈는데 담배를 끊고 났더니 자꾸 목이 좀 간질간질하고 그다음에 기침이 좀 마르는 기침이 콜콜 나오고 또 확 뱉다 보니까 또 가래가 시커멓게 올라오고 깜짝 놀라서 아이고 이거 담배를 끊었더니 오히려 더 무슨 호흡기 증상이 나타나니까 역시 하던 짓은 계속 해야 되는 모양이에요. 그러면서 그 핑계로 도로 담배를 피겠다 이런 분들이 굉장히 많아요. 근데 혹시 여러분 중에 이제 그런 분이 있을까봐 미리 제가 지금 높아심을 말씀드리는데요. 절대 안 됩니다. 자, 금연을 하고 기침과 가래가 나오는 거는 굉장히 좋은 현상입니다. 어떤 거냐면 여러분들의 이제 기관지가 계속 흡연을 하시던 그 기간 동안에는 사실은 담배 연기에 거의 이제 기관지가 질식돼 있다 그럴까요? 그래서 이 폐 안에 쌓여있는 그 타르나 이 더러운 것들을 뱉어낼 수 있는 어떤 능력이 상실돼 있다가 지금 금연하고 1주, 2주, 3주 이렇게 시간이 지나는 동안에 이제 사람마다 이제 회복 속도는 물론 다른데요. 기관지 세포가 살아납니다. 선모 세포가. 그러면서 딱 정신을 차리고 보니까 주변이 완전히 다 이렇게 그 타르나 이런 쓰레기 더미인 거죠. 깜짝 놀라서 그때부터 기관지 선모가 이것들을 꿈틀꿈틀하면서 배설하기 시작합니다. 그러다 보니 이게 가래가 목까지 올라오면 목이 간지럽고 간질간질하고 뭔가 뱉어내고 싶은 욕구가 생기고 그러면 기침이 나오고 가래가 나오는 겁니다. 그래서 사실은 금연 기간에 나오는 기침이나 가래는 굉장히 그 폐가 청소되는 기관지가 청소되는 좋은 시간이다. 여러분들이 그렇게 생각하시고 물을 많이 드시고 운동 열심히 하고 해서 최대한 많이 뱉어내시는 것이 좋겠습니다. 이렇게 해서 많이 뱉어낼수록 여러분 폐가 깨끗해지시는 거고요. 물론 너무 이게 오래 간다 기침이 그러면은 그거는 혹시 공교롭게도 금연 기간에 다른 병이나 이런 기관지염이나 폐결이나 이런 것들이 운이 나쁘게 생겼을 수도 있겠죠. 그런 경우라면 당연히 담당 여러분 주변의 선생님들과 상의하셔서 엑스레이 찍어본다든지 이런 게 필요하겠지만 그렇지 않고 몸에 특별히 다른 열이 있다든지 그렇지 않은데 금연 기간에 기침이 나오고 가래가 나오는 것은 좋은 현상이라고 생각하시고 축하할 일이라고 생각하시고 청소하는 거라고 생각하시고 열심히 뱉어내시면 가장 좋겠습니다. 기억하세요.